আজকে আমরার সামনে আছইন অক্ষয় কুমার ভাই, আর তাইনরে তাইনর কিছু পার্সোনাল কোয়েশন করমু, তাইন কইবা। আমি কোয়েশন কররাম অখন। অক্ষয় কুমার ভাই, সকাল সকাল ঘুম থাকি উঠিয়া ক প্যাকেট বিড়ি আর ক প্যাকেট সিগারেট লাগে তুমার, কউক্কা চাই? না, না, ইটা আবার ঠিক কইছো। মানে, আমি ঘুম থাকি উঠিয়াও আমার বিড়ি লাগে পাঁচ প্যাকেট, সিগারেট লাগে দুই প্যাকেট, বুঝছো নি? আমি কিতা করি, সকাল ঘুম থাকি উঠিয়া পয়লা জরিনারে ফাটাই বাজারো, বাজারো ফাটাইয়া মানে আরো বিড়ি আনাই, তার বাদে গুটকা আনাই, বিমল, কেপি সেপি সব। ইতা না খাইলে আমার অয় না, বুঝছো না নি? এর লাগি আমার সব লাগে, জরিনারেও বাজারো ফাটাই অতা আনবার লাগিয়া। আর হুনলাম বুলে অজয় কইলো তুমি বুলে বিমল খাইয়া ঘরো বুলে ফিক ফালাও, হাছা নি ইটা? ও, ইখান আবার ঠিক হুনছো, আমি অজয় দেবগনর গেছ থাকি হিকছি, হেও ঘরো ফালায় ফিক, আমিও অখন বর্তমানে ফালাই, হিকিলিছি তার গেছ থাকি। তুমি কও চাই, অখন যদি আমার মুখো ফিচকারি মারি দেও? না, না, ইটা অইছে গিয়া আমি অখন বর্তমান মুখো বিমল আছে, মারি দিতে পারি। এই বেটা জলসা, বড় বড় মাতিস না, বুঝছত নি? আমি যে রাস্তা বায় আইছি, গুত ফাড়া মারি দিছি, বুঝছত নি? অখন যদি বেশি বেশি মাতস, তে গু তোর মুখো লাগাই দিমু, লাগাইয়া হ্যাপি বার্থডে তোরে কইমু, গু লাগাইয়া তোরে হ্যাপি বার্থডে কইমু। অক্ষয় ভাই, তুমি একজন খুদ হিরো, তুমারে আমি কইতে চাইরাম যে তুমি কুনটা ফিল্ম সবচেয়ে ভালা পাও বেশি, কও চাই? ও না, জলসা, অ্যাকচুয়ালি অইছে কিতা, আমি কই, আমি কেউরর মুভি চাই না, বাট আমি খালি সানি লিওনির মুভি সব চাই, বুঝছো না নি? ভালা লাগে তার সানি লিওনির মুভি। আলার আলা, বদমাশর বদমাশ, হুনরায় নি? স্যার, ইনো বদমাশর কিতা, আমি তো সবসময় সানি লিওনির ফিল্ম চাই। আমি ছোটবেলার থাকি দেখিয়া দেখিয়া ভালা লাগে তাইরে, অখনো চাই, বাট কিতার লাগি অত মজা লাগে, আমিও নিজে কইতে পারি না, তাহলে জানো নি? এতার তাই আমি তাইর ফিল্ম সবসময় চাই। না, না, ইখান তো আমি জানি, আর তুমরা বিয়া শাদি করছো না, অখন চাইবায়। না, মাত অইছে গিয়া দেখো, আমি সানি লিওনির ফিল্ম চাই মানে মাইন্ডটা ফ্রেশ অয়, এর লাগি বিয়া শাদি করছি না, বুঝরায় না নি, এর লাগিয়া। ঠিক আছে, দেখো আবার বেশি দেখিও না, ক্ষতি করবো, বুঝছো নি? না স্যার, ইখান জানি আমি। আমার বউত মন করে রে, সানি লিওনির ফিল্ম দেখতাম, বুঝছত নি? আমিও দেখা লাগবো রে।